హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు హౌస్ వైఫ్ సంధ్య. సో ఇవాళ వీడియోలో బీరకాయ టమోటా కర్రీ ప్రిపేర్ చేసుకుందామండి. ఈ బీరకాయ టమోటా కర్రీ తప్పకుండా మీరు కూడా ఒకసారి ట్రై చేయండి. ఇప్పుడు ఈ కర్రీ ప్రాసెస్ చూసేద్దాము. చూడండి, ఫస్ట్ కుక్కర్ పెట్టుకొని ఆయిల్ వేసుకోవాలి. ఆయిల్ కొంచెం హీట్ అయిన తర్వాత ఆవాలు, జీలకర్ర, ఉల్లిగడ్డ, పచ్చిమిర్చి సన్నగా కట్ చేసి వేసుకున్నానండి. ఇవన్నీ కూడా ఏగేలాగా వేయించుకోవాలి. ఇలా కొంచెం వేగిన తర్వాత ఉల్లిగడ్డ, కరివేపాకు వేసుకొని అది కూడా కొంచెం వేయించుకోవాలి. కొంచెం అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకొని పచ్చివాసన పోయినంత వరకు వేయించుకోవాలండి. చూడండి, ఇలా వేగింది కదా. ఇలా వేగిన తర్వాత ఇప్పుడు టమాటా వేసుకోవాలి. టమాటా కూడా ఇలా సన్నగా కట్ చేసుకోవాలి, తొందరగా మగ్గిపోతుంది. ఇలా టమాటా కూడా వేసుకొని ఆయిల్లో బాగా కలిసేలాగా కలుపుకొని కొద్దిసేపు మూత పెట్టుకోవాలి. చూడండి, టమాటా మగ్గింది కదా. ఇలా మగ్గిన తర్వాత మళ్ళీ ఒకసారి కలుపుకొని ఇప్పుడు కారం, ఉప్పు అంత వేసుకుందాము. చూడండి, కారం వేసుకుంటున్నాను, ఉప్పు వేసుకున్నాను, పసుపు, కొంచెం ధనియాల పౌడర్ వేసుకున్నానండి. ఇదంతా కూడా కలిసేలాగా కలుపుకోవాలి. ఇలా టమాటా కొంచెం ఎక్కువ వేసుకున్నదాన్ని గ్రేవీ లాగా వచ్చిందనమాట. ఇక్కడ బీరకాయ కూడా సన్నగా కట్ చేసి పెట్టుకున్నాను, చెక్కు జిగురుకున్నానండి. చెక్కు జిగురుకొని ఇలా సన్నగా కట్ చేసి వేసుకోవాలి. వేసుకొని ఇవి కూడా అంతా కలిసేలాగా కలుపుకోవాలి. ఇలా కుక్కర్లో ఉడికించుకోవడం వలన ఒక ఈజీలు పెట్టామనుకోండి కర్రీ కూడా తొందరగా అయిపోతుంది అనమాట. ఇలా అంతా కలిసేలాగా కలుపుకొని కొన్ని వాటర్ వేసుకోవాలి. వాటర్ అవసరం లేదండి, కానీ నేను కొన్ని వాటర్ వేసానంటే వేసాను. వాటర్ వేసుకొని మూత పెట్టుకొని ఒక ఈజీలో వచ్చేలాగా ఉడికించుకోవాలి. చూడండి, పక్కన పెట్టుకున్నాను నేను. కర్రీ అయితే రెడీ అయిపోయింది. ఇక్కడ మీకు చూపిస్తున్నాను చూడండి, కొంచెం గ్రేవీ లాగా వచ్చింది కదా. చల్లారితే కనుక ఇంకా కొంచెం దగ్గరగా వస్తుందండి ఈ కర్రీ. ఇక్కడ మీకు బౌల్లోకి కూడా తీసి చూపిస్తున్నాను. చాలా చాలా బాగా వచ్చిందండి. కర్రీ కూడా టేస్ట్ చాలా బాగుంది అన్నమాట. బీరకాయ కర్రీ ఇలా కూడా ట్రై చేయండి ఒకసారి, మీకు కూడా చాలా బాగా నచ్చుతుందండి. చూడండి, కొంచెం గ్రేవీ లాగా కూడా వచ్చింది కదా. మనం రైస్లోకి కలుపుకొని తినచ్చు, చపాతి మీదకైనా చాలా బాగుంటుందన్నమాట. ఈ కర్రీ మీకు నచ్చిందని అనుకుంటున్నాను ఫ్రెండ్స్. ఈ కర్రీ మీరు కూడా ఒకసారి ట్రై చేసి మీకు ఎలా వచ్చిందనేది కామెంట్ చేసి చెప్పండి. అదేవిధంగా హౌస్ వైఫ్ సంధ్య ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ సింబల్ క్లిక్ చేయండి ఫ్రెండ్స్. మళ్ళీ మంచి వీడియోతో మీ ముందుకు వస్తాను. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.